పని పడుతుంది ఎందుకని. హాయ్ అండి, అందరికీ నమస్కారం. నేను మీ శ్రీదేవి. వెల్కమ్ టు లైఫ్ ఎట్ ఫామ్ హౌస్. అంటే చాలా డల్గా ఉంది, అంటే మనసుకి బాధగా ఉంది. గాలి అండి, ఎక్కువ విపరీతమైన గాలి, వర్షం వచ్చేలా ఉంది. గాలి అయితే ఎక్కువ వేసేస్తుంది. ఆ ఉన్న మ్యాంగోస్ కాస్త రాలిపోతాయి మన మామిడికాయలు. అదే అండి, మామిడికాయల గురించి చెట్టు కింద కూర్చొని తపస్సు చేస్తున్నట్టు చెట్టు కింద కూర్చొని బాధపడతా ఉన్నాను నేను. అమ్మ గాలి రావద్దు, ఎక్కువ గాలి రావద్దు అనుకుంటా కూర్చున్నాను. చాలా బాధగా అనిపించి, అంటే గాలి ఎక్కువ వస్తే కాయ రాలిపోతుంది కదండి, బరువుకి రాలిపోతుంది. అది ఆల్రెడీ మా ముందు కాయ రాలింది, పండింది. రోజు దగ్గరికి ఇచ్చానండి, అది అక్కడ పెట్టారు కాయ. చాలా స్వీట్ స్మెల్ వస్తుంది. అది ముందే రాలు ఉన్నదండి, ఇగో ముందే రాలు ఉన్నది కాయ. అంటే చాలా కాయలు అయిపోయిన కాయలు ఫస్ట్ వస్తాయి కదా, అయిపోయిన కాయలు రాలిపోయి ముగ్గిపోయినాయి. ముగ్గిపోతే ఇదిగో ఈ కాయ కూడానండి. పొద్దున్న చూసి అమ్మ బాగుంటుందేమో అనుకున్నా, కాకపోతే ఇది మా చిట్టుబాబు గారు రాజుగారు వచ్చేసరికి రాలున్నది. వెళ్ళి చూసుకుని ఉంటే తింటాక బాగుండేది, వెళ్ళి చూసుకోలేదు, ఇది పాడైపోయింది. ఈ స్మెల్ అయితే విపరీతమైన స్వీట్ స్మెల్ అండి. చాలా నేను చూసాను, కింద ఉంది. అది కొంచెం బాగుందేమో తింటాక అనుకుంటే బాగా ఇదైపోయిందండి, పులిసిపోయినట్టు అయ్యింది. కాకపోతే చాలా గాలి వచ్చేస్తుంది అసలేని. నాకైతే కొన్ని పనులు మొక్కలేమో మన ఎంతనేమో ఎండకు పెట్టుకుంటే అసలు చాలా ఎండ కొడుతుందని ఆ నీడకి పెట్టాను. ఆ నీడకి పెడితే వాటికి అంత ఆక్సిజన్ ఉన్నట్లేదు. ఎండకే పెడితే బాగుంటుందని మళ్ళీ వాటిని ఇక్కడ చేంజ్ చేసుకుని పెట్టేసుకోమంటారా? మార్చేస్తానండి. ఇవి చామంతులేనండి, ఎక్కడి నుంచి అక్కడి నుంచో సామాన్లు ఆర్వేసి తింటాను. కరివేపాకుండా కొంచెం పుదీనా ఉంది, తినేసుకుంటానే పక్కన అది మార్చేసి కొట్టి పెట్టేసుకుంటున్నాను. ఎండగా ఉంది కదా, ఈ ఎదురుగుండా ఇంకా సరే ఇంకా ఇంటికే పక్కకైతే ఎప్పుడైనా వచ్చినప్పుడు ఆడుకున్నా చేసిన పిల్లలు అటు ఇటు తిరగడానికి అడ్డంగా కూడా ఉన్నాయి కదా. ఇది చాలా హెల్దీగా చక్కగా వచ్చిందండి. ఎండలో భలే పూసేసేది గుత్తులు గుత్తులు. ఇప్పుడు అక్కడికి పెట్టాక అసలు కూడా కొన్ని రోజులు అలా ఉంచుదాం. ఇది రెడ్ అండి, ఇదే సేమ్. అది ఇదేమో పింక్, ఇదేమో రెడ్. ఇదిగో చూడండి ఏ విధంగా అయిపోయిందో. అయ్యా ఏముందండి, వస్తుందేం చూద్దాం. అటు ఇటు ఇటు అటు మా చిట్టుబాబు గారు మెట్రోలో మార్చినట్టు మారుస్తున్నాడు అంటారు. తీరండి, ఇంకా ఇదే లాస్ట్ తీయండి. ఇంకా ఇక్కడ పెట్టేస్తుంది.
ఒకటేమో లావుంటుందండి, ఒకటే మొక్క గులాబీలాగా బాగుంటుంది, ఒకటేమో సన్నగా పొడవుగా ఉంటుంది. అది రాకపోతే ఇంక కొనండి ఆ మొక్కలు. ఇప్పటికే చాలాసార్లు కొన్ని కోపం వస్తుంది, నాకు చిరాకొచ్చేస్తుంది. ఎందుకంటే ఎంత ఎలాగో పెట్టి చూసుకున్నా జాగ్రత్తగా చూసుకున్నా రావట్లేదు. తొట్టిలో ఏదైనా పెట్టుకుంటానండి, నిత్యం పూస్తాయి కదండి, అలాంటివి ఏమంటే పెట్టుకుంటాను. ఈసారి కోసం ప్రతిసారి చాలా పైసలు, చాలా డబ్బులు టిప్పాతో కొనిపించానండి. చాలా మొక్కలు, చాలా వరకు పూల మొక్కలు అవన్నీ ఇష్టం కొద్దీ సీజన్ బట్టి వస్తాయి కదండి పూలు. ఆ టైంలో నీళ్ళాట కలకలాట కనపడతాయి. ఆ పిచ్చితో చాలా ఇష్టంగా కొనిపించి ఖర్చు పెట్టించానండి ఆయనతో. కానీ ఎక్కువ కొన్ని మాత్రమే వస్తున్నాయి, కొన్ని ఏమో పోతున్నాయి. ఇదేనండి పొద్దున్నే లేచి అదే పరంగా పని చేసుకుంటే ఏమనిపించదండి. కూర్చుని వచ్చి ఏదైనా చిన్నగా పని చేసి ఆయాసం వచ్చేస్తుంది. అదేంటో తెలియదు. మరి ఎండలో అంతసేపు నిలబడి అటు ఇటు తిరుగుతూ పని చేసుకుంటే అసలు ఏమీ ఆయాసం రాదు, ఏమీ రాదు. ఇలాగే ఉంటాయన్నమాట. సిటీలో మనకి ఉండి ఎప్పుడైనా వచ్చి ఇక్కడ పనులు చేసుకుంటే మనుషులకి ఆరోగ్యంగా ఉండకపోవడానికి ఇయ్యేనండి కారణాలు. అది నిజం చెప్పాలంటే అసలు అక్కడ మనకి వర్కులు నడుస్తున్నాయా, వాళ్ళు ఎంత ఎండలో పని చేస్తున్నారండి. ఒక ఆవేశం రావట్లేదు, ఒక అలసట రావట్లేదు. ఆ యాప్ చెట్టు కింద చక్కగా పడుకుని కొద్దిసేపు రిలాక్స్ విశ్రాంతి తీసుకుని భోజనం చేసి మళ్ళీ లేచి అంత ఎండలో పని చేసుకుంటున్నారు. వాళ్ళకి ఏమనిపించదండి, మంచిగా ఉన్నారండి, ఆరోగ్యంగా వాళ్ళే బాగున్నారు. మనమే ఏమైనా రానివ్వండి, ఒకవేళ అవి రాకపోతే కనుక నేను వేరే అన్ని అందులోనూ నింపుకుని పెట్టుకుంటాను. ఏమన్నా మంచిగా చిన్న చిన్న ఫ్లవర్స్ వచ్చాయి, ఏమన్నా ఎప్పుడు పూస్తూ ఉంటాయిలేండి కొన్ని ఫ్లవర్స్, అవి తెచ్చుకుని పెట్టేసుకుంటాను. రండి కొంచెం పుదీనా ఆరవేసేద్దాం, మరి వర్షం వచ్చేస్తే మళ్ళీ కష్టమైపోతుంది. కొంచెం కరివేపాకు పుదీనా ఆరవేసి చేసుకుందాం. బాబాయ్ పుదీనే ఇంకా మళ్ళీ మీరు ఈ పుదీనా కట్ట నన్ను గొడవెట్టి ఇసిగించకండి, నా బుర్ర తినొద్దు. ఇప్పటికే అంతంత మాత్రం ఉంది బుర్రలో గుంజు. ఆ గుంజు కాస్త మీరు ఇంకా తినేసారనుకో నాకు ఇంకేం ఉండదు. ఇంకా ఇప్పుడు మొత్తానికే అయిపోయింది నా పరిస్థితి. భలే ఉందండి అసలే, పుదీనా చాలా బాగా అనిపిస్తుంది అసలే. ఇదిగో అబ్బా భలే స్మెల్ అండి, నిగనిగలాడుతుంది. మా చిట్టుబాగారిలాగా నిగనిగలాడిపోతుందండి ఇది. కాదు, మా చిట్టుబాగారిలాగా నిగనిగలాడిపోతుందండి పుదీనా. అడిపోలే అయితే తెలిసిందిగా, ఏ సరదాగా అంటారు. మీరు మామూలుగానే కోయినెవరని అందరికీ తెలుసు, సబ్స్క్రైబర్లకు తెలుసు, ఫ్రెండ్స్కి తెలుసు, రాజుగారు అందరూ అంటానే ఉంటారుగా ఎప్పుడు. ఏమండి ఇది పుదీనా మీకు వండుతున్నాను పెడుతున్నాను, అర్థమైందా? పుదీనా పచ్చడి చేసి పెడతాను మీకు. ఏమనుకుంటున్నారు ఏంటో మీరు. ఆవిడ ఎవరో కామెంట్స్ పెట్టిన ఆవిడ రండి బాబు, ఏమండోయ్ రండి బాబు మా ఫామ్ హౌస్కి ఒకసారి వచ్చి మీరు దగ్గరుండి చూసి, చిట్టుబాబు గారు ఇది పుదీనేనండి, నేనే పొరపాటు చెప్పానండి అని చెప్పేదాకా మా చిట్టుబాబు గారు నన్ను వదిలేలాగా లేరండి ఈయన.
ఏమనుకుంటున్నారు? అయ్యయ్యో అయ్యయ్యో చాలా పెద్ద గాలి వచ్చేస్తుందండి, వర్షం రావట్లే, పెద్ద గాలి వచ్చేస్తుంది, కాయలు రాలిపోతాయని. నోటి దాకా వచ్చిన పంట చేతికి అందుకోకుండా, చేతి దాకా వచ్చిన పంట నోటికి వెళ్ళకోకుండా ఉంటే ఎంత బాధ అనిపిస్తుందండి. ఇగే మనకున్న ఈ 2-3 చెట్లకే మనకి ఇంత బాధ అనిపిస్తుంది. రైతుల పరిస్థితి ఏంటండి తలుసుకుంటే అని. వాళ్ళు చాలా ఎకరాలు పండించుకుంటారు కదండి, అమ్మకాలకి చాలా బాధ అండి. మనకి అంటే సరదాగానే ఉంటుంది, కానీ గాలి వర్షం వాళ్ళకి చాలా బాధగా ఉంటుందండి. నాకే బాధ అనిపిస్తుందండి. ఇప్పుడు దాకా చెట్టు దగ్గరే కూర్చున్నాను, మామిడి చెట్టు దగ్గరే కూర్చున్నాను. అమ్మ చిట్టిబాబు గారు వచ్చి నవ్వుతున్నారు, ఏమైంది అక్కడ కూర్చున్నావంటే తపస్సు చేస్తున్నానండి చెట్టు కింద గాలిదేవుడిని ఆగిపోమని. ఆగిపోవాలండి, కొంచెం ఆగిపోతేనే, లేత అయినాయండి కాయలు. నాకు మే నెలలో ఫస్ట్ వీక్కి నేను పట్టుకోవచ్చు పచ్చడి, కాయలు అయిపోయినాయి. కోసేసుకుంటే నాకు పచ్చడి మంచిగా పట్టుకోవడానికి బాగుంటుంది. అది దాని గురించి నా బాధ. అది ఉండండి. కవిత గారిని ఏమీ కోసుకొనే వద్దు అన్నారంట కదా, నేనే కోసిస్తాను మరి. అబ్బా పుదీనా నాకు ఎప్పుడూ లేనంత ప్రశాంతంగా నాకు ఎంతో ఆనందంగా ఉందండి. ఎందుకంటారేమో చాలాసార్లు పుదీనా వేస్తే కొంచెం కొంచెం వచ్చేది, ఎప్పుడు ఇంతగానో రాలేదు. మంచిగా వస్తుందండి, అసలు స్మెల్ కూడా గుమగుమలాడుతుంది. పుదీనా అయితే రాదు, పుదీనా కాదులే ఇది. సరేనా, ఇంకా మీరు మాట్లాడుకోకుండా ఉంటే మంచిది. నాకు ఎక్కువ మాట్లాడాను అనుకోండి, ఏమండి పెట్రోల్ సంగతి ఏంటండి? ఏమొస్తుంది నా బాధ అర్థం కాదు. నువ్వు వెళ్ళిపో కవితకాలం, మీరేం చేస్తారో నేను నిలబడతా, లైన్లో నిలబడి ఎంచుకొని వస్తారా? మరి ఇదేంటండి? అయ్య బాబాయ్ ఏంటండి ఇది? ఏమీ లేదు కదా మీద పడేయి. అదే ఎగరేసేస్తుందండి. ఏదండి అసలు ఎగరేసేస్తుంటే గాలి? ఏమండో చూడండి, స్తంభం, కరెంటు స్తంభం. కరివేపాకు ఉందండి మీకు? నాకు అసలు లేదండి, తీసుకోవాలి కరివేపాకు. ఇది బాబోయ్ భయం వేస్తుంది నా కాయలో. నాకు మనసుకి అంతా బాధగా ఉందండి బాబు. నిన్న అబ్బబ్బా ఇదిగో సపోటా రాలింది, తీసండి జాగ్రత్త, కింద కొంగోండి మళ్ళీ. మీ అమ్మ తగ్గమ్మా దేవుడా, గాలి దేవుడా, తగ్గు దేవుడా. ఎందుకు దేవుడా మా ఉన్న మామిడికాయలను కాస్త ఎందుకు నాయన? మేమే కాదు నాయన, చాలామంది జనాలు నష్టపోతారు, రైతులు. వాళ్ళ కోసమన్నా తగ్గించు. పైకి ఎక్కేదా? కరెంట్ తీగ ఉంది అందుకే. అదే కదా, పైన కొమ్మలు ఇరుద్దాము, కింద కంటే పైన. అమ్మా చాలండి, నా వరకు అయితే చాలు. రావాల్సి వస్తుంది, నేను ఇటే వచ్చేసాను. ఎందుకే తొందర తొందర ముద్దుల గుమ్మ. మేము పాడాలి, ఎవరమ్మా ఒయ్యారు బాంబులు ఇక్కడ? అందరూ ముసలి బాంబులు అన్నాడు. ముసలి బాములా? మేము ముసలి బాములు అయితే మీరు తాతయ్యలా? అదే
నడుచుకుంటా 5 అడుగు వేస్తే నడవలేకపోతున్నారు. నా వల్ల అవుతుందో లేదో. చూపించు. అయ్యయ్యో బ్రహ్మయ్య. అక్కడ కరెంట్ వైర్ ఉంది సరే. అయ్యో పెద్ద పెద్ద కాయలండి. చిన్నప్పుడు అండి గాజు వేస్తే చెట్ల కాడికి ఇలాగే అంతే పరిగెట్టుకుని వెళ్ళేవాళ్ళు కొబ్బరికాయ కోసం మామిడికాయ కోసం. అలాగే ఇప్పుడు ఆ జ్ఞాపకాలు గుర్తొచ్చినాయి. మా కాలం ముందే గాలేసి ఇంకో మా కాలం ముందే కాయలు కాలిపోతున్నాయి. అదే అసలు ఎలా రాలిపోయినాయి అంటే అలా రాలిపోతున్నాయి. 2 కాయలు ఇక్కడ 2 కాయలు రాలిపోయింది. ఈ 4 కాయలు కూడా పక్కన కొడితే తెలిసిపోతుంది కదా ఇప్పుడు మనకి టెంక. ఇగో ఎంత మంచి కాయలు చూసారా. దెబ్బ ఎలా తగ్గిందో దీనికి ఎలా దెబ్బ తగ్గింది పైనుంచి పడిందేమో. ఇవి ఇది కట్ చేస్తే మనకు టెంక ఉందో లేదో తెలుస్తుంది. కట్టేస్తున్నానండి వచ్చేవాళ్ళు మనల్ని ఎంతవరకు కాపాడుతాడో తెలియదు. వెళ్ళముంది అక్కడ కాయల్లోగా ఉంటుందండి కానీ ముక్క మాత్రం వెళ్ళి పులుపు కాయ పులుగు చాలా పులుపు అండి. చూడ్డానికి అలా కనపడుతుంది అంతే. గాలితోనే కూడా పులుపు ఉంటుంది. కారం ఇస్తుంది. కొద్దిసేపు ఉండాలన్నా ఏం చేయాలన్నా కొంచెం టైం లేదు మాకు. వెళ్ళవలసి వస్తుంది. ఇంకెళ్ళిపోతున్నామండి ఇంటికి. సిటీకి బయలుదేరుతున్నాం. కొంచెం పనులు గట్టన్నీ ఎక్కువ ఉండిపోయినాయి. మాకు ఇక్కడ కొంచెం పని ఉండడం వల్ల ఆగిపోయాం. రిజిస్ట్రేషన్ అవ్వడం వల్ల ఇప్పుడు ఇది సిటీకి బయలుదేరుతున్నామండి. ఇదండి సంగతి. కొంచెం పుదీనా కరివేపాకు తీసుకున్నాం. మా కళ్ళ ముందే రాలిపోయిన కాయలు కట్ట మేము చెట్ల కిందకి వెళ్ళి ఏరుకున్నాము. కాయ టెంక ఎలా వచ్చింది ఏంటనేది చూస్తే మనకి కాయ అయిందో లేదో తెలిసిపోతుంది కదా. నేను అన్ని రెడీ చేసి పెట్టుకుని ఎప్పుడు ఎర్ర విధంగానే పచ్చడి పట్టుకుంటాను కదా మన చెట్ల కాయలు. అలాగే నేను మా పచ్చడి పట్టుకోవడానికి అన్నీ రెడీ చేసి పెట్టుకుని వచ్చి కాయలు కోసుకెళ్ళి పట్టేసుకుంటానండి. ఇంకా లేట్ చేస్తే అంతం చేస్తే మనకి ఈ కాయలు కూడా దక్కేలా లేవు. ఈ గాజులు ములికి చూద్దాం. ఇదండి సంగతి ఫ్రెండ్స్. మళ్ళీ నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం. అంతవరకు బై బై అండి. పచ్చిమిర్చి కావాలా? చెట్టుగడ రాలిపోయింది. కొంచెం తిని వడగట్టింది. అది వేసే రోజు దాని కాదు ఈ రోజా పురుగు.